بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމަށްފުޅުން ފަށަމެ. قل أعوذ برب الناس. ކަލޭގެފާނު ވިދާޅުވާށޭ، މީސްތަކުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަން ލިބިގަންނަމޭ. ملك الناس. އެކަލާނގެއީ މީސްތަކުންގެ ރަސްވަންތަ ރަސްކަލާނގެ. إله الناس. އެކަލާނގެއީ މީސްތަކުންގެ އިލާހުވަންތަ ރަސްކަލާނގެ. من شر الوسواس الخناس. ފިލާހުރެ ވަސްވާސްދޭ ޝައިޠާނާގެ ނުބައިކަމުންނޭ. އެބަހީ ޝައިޠާނާގެ ނުބައިކަމުން އެކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަން ލިބިގަންނަމޭ. الذي يوسوس في صدور الناس. އެ ޝައިޠާނާއީ މީސްތަކުންގެ ހިތްތަކުގަ ވަސްވާސް އުފައްދާ ޝައިޠާނާއޭ. من الجنة والناس. ޖިންނީންގެ ތެރެއިންނާ މީސްތަކުންގެ ތެރެއިންވާ ޝައިޠާނުންނޭ.